今朝落雨天啊，阿拉搿头块头来泡温泉了，终于该勿好个天了。上海搿两天黑冷。由于网友的要求哦，问极乐汤乘地铁哪能介去？今朝阿拉车子勿开了，就乘地铁分享拨大家到极乐汤去的走向图。现在辣盖地铁13号线高头，乘到祁连山南路站下车，出2号口。2号口的旁边呢，有得一只无障碍通道，就从搿旁边乘搿个直升电梯上去，老方便的。乘上去就直接到外头了。哎哟！电梯门一开，正前方就是金沙江路，左手边是祁连山南路，沿牢祁连山南路往南走。左转弯往南直行，步行3到5分钟就到了，蛮近的。接下来走过来哦，还要落雨。到啦，到门口啦。享受了。如果讲开车子来，搿搭门口是免费停车的。极乐汤上海有得好几家，但是比较下来呢，阿拉认为搿搭最好。地方大，1到4楼休息地方老多的，环境又好。所以呢，阿拉买会员卡一直去搿家的，扫码进入。现在是扫码领手牌了。鞋子呢寄辣鞋箱里。哦哟。随后根据自家的尺寸大小去领搿个月圆。领好市场进去泡澡了。洗漱用品啥都勿用带的，里向啥侪有，包括一次性短裤侪有的。出来结账的辰光可以当场网购。今朝的视频就分享到此地，欢迎大家辣盖视频下方点关注、评论、转发加收藏、谢谢观赏，阿拉下期见。